구두장이와 요정. 옛날 어느 마을에 가난하지만 마음씨 따뜻한 구두장이가 아내와 함께 살고 있었어요. 어느 날 구두장이가 한숨을 푹 내쉬었어요. 이제 구두 한 켤레를 만들 가죽밖에 남지 않았구려. 구두장이는 구두를 만들기 위해 작업대에 가죽 조각들을 펼쳐놓았어요. 하지만 오늘은 너무 피곤해서 내일 아침 일찍 일어나 구두를 완성하기로 했죠. 아침이 밝았어요. 구두방에 들어간 구두장이는 멋지게 완성된 구두 한 켤레를 보고 깜짝 놀라 소리쳤어요. 세상에, 이렇게 아름다운 구두는 난생 처음 봐. 그날 오후 한 아가씨가 가게 안으로 들어와 구두를 보여달라고 했어요. 그 예쁜 구두 좀 신어볼 수 있을까요? 제 발에 꼭 맞는다면 구두값은 달라는 대로 드릴게요. 구두장이는 구두를 판 돈으로 신발 2켤레를 만들 가죽을 샀어요. 그는 구두를 만들 가죽을 작업대에 올려놓고 잠자리에 들었어요. 이튿날 아침, 작업대 위에는 완성된 구두 2켤레가 반짝반짝 화려하게 빛나고 있었어요. 누군가 우리를 도와주고 있나 봐요. 누군지 몰라도 마음씨 착한 사람이 분명해요. 그렇게 예쁜 구두를 판다고 소문이 난 구두장이의 가게에 손님이 많이 찾아왔죠. 그래서 구두장이는 구두를 판 돈으로 가죽을 잔뜩 살 수 있었어요. 그날 밤 구두장이는 호기심에 좀처럼 잠을 이루지 못했어요. 오늘 밤 자지 말고 가게를 지켜보면서 누가 구두를 만드는지 알아냅시다. 부부는 문 뒤에 숨어 기다렸어요. 그런데 밤 12시가 되자 자그마한 요정 둘이 나타났어요. 요정들은 작은 손으로 휙휙 바느질을 하고 콩콩 망치질을 해서 순식간에 아름다운 구두를 완성했어요. 구두를 만들자. 예쁜 구두를 만들자. 우리가 만든 구두를 보면 구두장이 부부가 굉장히 기뻐하겠지? 구두가 완성되자 요정들은 만족한 듯 환한 웃음을 지으며 집 밖으로 쪼르르 달려나갔어요. 구두장이의 아내가 기뻐하며 들뜬 목소리로 말했어요. 고맙기도 해라. 여보, 우리도 요정들에게 선물을 하는 게 어때요? 이튿날 구두장이는 요정들이 신을 구두 2켤레를 만들었어요. 그리고 구두장이의 아내는 근사하고 깔끔한 셔츠 2벌을 만들었죠. 그날 밤 부부는 옷과 부츠를 작업대에 올려놓고 요정들을 기다렸어요. 12시가 되자 어김없이 요정들이 나타났어요. 그리고 요정들은 가죽 조각 대신 작은 옷뭉치 2를 발견했어요. 요정들은 곧바로 달려들어 셔츠를 입고 부츠를 신었어요. 세상에, 너무 예쁜 옷과 신발이야. 마음에 쏙 들어. 이제는 다른 착한 사람들 돌아가자. 요정들은 한바탕 춤을 추더니 콧노래를 부르며 돌아갔어요. 그 후 구두장이 부부는 작은 요정들을 다시는 볼 수 없었어요. 하지만 구두장이는 더 이상 가난하지 않고 행복하게 잘 살았답니다. 미운 오리 새끼. 작은 풀숲에 엄마 오리가 알을 낳았어요. 엄마 오리는 토닥토닥 알을 품어가며 새끼가 태어나길 기다렸어요. 얼마 뒤 아기 오리 3마리가 알에서 깨어났어요. 그런데 마지막 알 하나는 꿈쩍도 하지 않고 있었어요. 그 알은 다른 오리알보다 더 크고 색도 어두웠어요. 그러던 어느 날 알이 쩍 하고 갈라지더니 커다랗고 못생긴 아기 오리가 태어났어요. 엄마 오리는 실망한 나머지 한숨만 푹 내쉬었죠. 형제들은 못생긴 막내 오리를 놀려댔어요.
난 너무 못생겼어. 그래, 이 못생기고 미운 아기오리야. 그 말을 들은 아기 오리는 너무 슬퍼서 눈물을 뚝뚝 흘렸어요. 상처받은 아기 오리는 다른 가족을 찾아보기로 했어요. 그래서 모두가 잠든 깊은 밤, 둥지를 몰래 빠져나왔죠. 다정한 가족을 만날 생각을 하며 아기 오리는 걷고 또 걸었어요. 연못에 도착했을 때 아기 오리는 한 오리 가족을 발견하고는 밝게 인사했어요. 안녕하세요. 뭐야, 너 정말 이상하게 생겼구나. 우리한테 말 걸지 마. 다른 오리들이 톡 쏘아붙였어요. 알았어, 미안해. 아기 오리는 고개를 푹 숙인 채 발걸음을 돌릴 수밖에 없었죠. 다음 날, 아기 오리는 다른 연못 위를 둥실둥실 떠다니고 있는 거위들을 만났어요. 얘들아, 안녕? 못생긴 오리잖아. 우린 너랑 안 놀 거야. 아기 거위들이 소리쳤어요. 알았어, 다른 데로 갈게. 누구 하나 아기 오리를 반겨주지 않았어요. 눈바람 쌩쌩 치는 겨울이 되었어요. 아기 오리는 몸을 덜덜 떨며 홀로 추위를 견뎌냈어요. 겨울이 지나자 봄이 찾아왔어요. 아기 오리는 호수에서 눈부시게 새하얗고 아름다운 백조들을 만났어요. 아기 오리는 백조들에게 말을 걸고 싶었지만 상처받지 않을까 덜컥 겁이 났어요. 그때 백조 한 마리가 아기 오리에게 다가왔어요. 너 정말 예쁘게 생겼구나. 깃털이 첫눈처럼 하얗고 반짝반짝 빛이 나. 아기 오리는 아름답다는 칭찬에 고개를 갸우뚱거리다가 호수에 비친 자신의 모습을 보게 되었어요. 그 순간 아기 오리는 깜짝 놀라고 말았어요. 덩치가 크고 미운 아기 오리의 모습은 사라지고 우아한 백조로 변해 있었으니까요. 멋진 백조로 성장한 미운 아기 오리는 백조 호수에서 행복하게 살았답니다. 빨간 모자. 옛날 어느 마을에 귀여운 한 소녀가 살고 있었어요. 어느 날 소녀는 예쁜 빨간 모자를 선물로 받았어요. 선물이 마음에 쏙 들었던 소녀는 어딜 가든 빨간 모자를 하고 다녔어요. 그래서 사람들은 소녀를 빨간 모자라고 불렀죠. 어느 날 엄마가 빨간 모자에게 말했어요. 빨간 모자야, 할머니께서 감기에 걸리셨다는구나. 할머니께 쿠키 좀 가져다 드리렴. 숲은 위험하니까 바로 할머니 댁으로 가야 한다. 그런데 숲길을 걷고 있던 빨간 모자 앞에 늑대 한 마리가 어슬렁어슬렁 다가왔어요. 빨간 모자야. 어디를 가는 중이니? 할머니 병문안 가는 길이야. 그래? 그럼 예쁜 꽃을 할머니께 선물로 드리는 건 어때? 그 말을 들은 빨간 모자는 꽃밭으로 가서 꽃다발을 만들어 가기로 했어요. 그 틈을 타 늑대는 할머니 집으로 가서 똑똑 문을 두드렸죠. 누구세요? 할머니가 물었어요. 할머니, 저예요. 빨간 모자예요. 빨간 모자? 목소리가 좀 이상하구나. 아이 참, 할머니, 제가 감기에 걸려서 그래요. 콜록콜록. 늑대의 연기에 깜빡 속은 할머니가 문을 열자 늑대가 할머니를 꿀꺽 한 입에 삼켜버렸어요. 그리곤 할머니의 옷을 입고 침대에 누워 빨간 모자가 오길 기다렸어요. 그때 빨간 모자가 도착했어요. 할머니가 좋아하시는 쿠키와 꽃다발을 가지고 왔어요. 착하기도 하지. 우리 빨간 모자.
할머니, 목소리가 이상해요. 많이 아프세요? 아니란다. 그냥 목이 쉬어서 그래. 할머니, 귀는 왜 이렇게 커졌어요? 내 예쁜 목소리를 잘 듣기 위해서지. 할머니, 입도 굉장히 커졌는데요? 그건 너를 한 입에 삼키기 위해서지. 말이 끝나기가 무섭게 늑대는 빨간 모자를 냉큼 한 입에 잡아먹어버렸어요. 배가 빵빵해진 늑대는 스르륵 잠이 들어 드르릉 코를 골기 시작했어요. 때마침 할머니 집을 지나가던 사냥꾼이 늑대의 소리를 들었어요. 집안을 살펴보던 사냥꾼은 늑대의 커다란 배를 보고 깜짝 놀랐어요. 늑대가 사람을 잡아먹은 모양이군. 어서 빨리 구해줘야겠어. 사냥꾼은 서둘러 늑대의 배를 가위로 잘랐어요. 늑대의 배 안에서 빨간 모자와 할머니가 나왔어요. 세 사람은 무거운 돌멩이들로 늑대 뱃속을 채웠어요. 그리고 실을 꿰매어 배를 닫았죠. 잠에서 깬 늑대는 배가 너무 아파 울면서 달아났답니다. 토끼와 거북이. 옛날 어느 숲에 토끼가 살았어요. 토끼는 틈만 나면 자신의 달리기 실력을 자랑했어요. 길을 비켜라! 달리기 천재가 나가신다! 토끼는 늘 이렇게 으스댔어요. 토끼는 거북이가 너무 느리다고 놀려대기까지 했지요. 나는 이 숲에서 제일 가는 달리기 선수인데 너는 제일 가는 느림보구나? 그러던 어느 날 거북이가 토끼에게 달리기 시합을 하자고 했어요. 누가 더 빠른지 겨루어보자. 저기 언덕에 있는 나무까지 먼저 도착하는 쪽이 이기는 거야? 시합날, 토끼와 거북이는 나란히 출발선에 섰어요. 준비, 시작! 우렁찬 신호와 함께 경기가 시작되었어요. 토끼는 눈 깜짝할 사이 쏜살같이 달려나갔어요. 한참을 달리다 뒤를 돌아보니 거북이는 보이지도 않았지요. 토끼는 잠시 고민에 빠졌어요. 어차피 내가 이길 텐데 이렇게 땀을 뻘뻘 흘리며 뛸 필요는 없지. 시원한 그늘에서 낮잠 좀 자다가 가야겠어. 그래도 이길 수 있겠지. 토끼가 달콤한 낮잠에 푹 빠져 있는 동안 거북이는 쉬지 않고 열심히 걸었어요. 한참이 지나고 나서야 토끼는 낮잠에서 깨어났어요. 잠에서 깬 토끼는 결승선 가까이 다가간 거북이를 보고 눈이 휘둥그레졌어요. 그제야 토끼는 있는 힘을 다해서 헐레벌떡 결승선을 향해 달려갔어요. 하지만 이미 늦은 뒤였어요. 쉬지 않고 열심히 걸었던 거북이가 토끼보다 먼저 결승선을 통과했거든요. 달리기 시합은 거북이의 승리로 끝이 났답니다. 경기가 끝나고 거북이가 토끼에게 말했어요. 나는 느리지만 경기가 끝날 때까지 최선을 다했어. 포기하지 않고 열심히 걸었기 때문에 이길 수 있었던 거야. 부끄러워진 토끼는 그만 울음을 터뜨리고 말았답니다. 어린 왕자. 머나먼 우주에 어느 작고 아름다운 별이 있었어요. 별에는 어린 왕자가 혼자 살고 있었죠. 어린 왕자는 작은 별들이 다치지 않게 나무의 어린 싹을 뽑았어요.
화사한 분화구 청소도 어린 왕자의 몫이었지요. 별에는 새빨간 장미꽃 한 송이가 피어 있었어요. 어린 왕자는 장미를 아끼고 사랑했어요. 어린 왕자와 장미는 둘도 없는 친구였어요. 그런데 언제부턴가 장미는 투덜투덜 투정만 부렸어요. 어린 왕자야, 나는 내 소중한 친구잖아. 그런데 왜 날 혼자 내버려둬서 쓸쓸하게 만드니? 미안해. 하지만 나는 매일 해야 할 일들이 많은걸. 장미의 투정에 지친 어린 왕자는 별을 벗어나 여행을 떠나기로 했어요. 어린 왕자는 마지막으로 장미에 물을 주고 유리 덮개를 씌워주었지요. 장미는 어린 왕자와 헤어지게 되어 슬펐지만 울음을 꾹 참고 꿋꿋하게 작별 인사를 했어요. 여행을 떠난 어린 왕자는 첫 번째 별에서 이기적인 왕을 만났어요. 왕은 어린 왕자에게 자기 하인이 되어 시중을 들라며 소리쳤어요. 어린 왕자는 왕에게 무척 실망했지요. 두 번째로 찾은 별에는 허풍쟁이가 살고 있었어요. 허풍쟁이는 자기 자랑을 늘어놓으며 잘난 체를 했어요. 어린 왕자는 처음에는 그의 이야기를 잘 들어주었지만 금세 지치고 말았어요. 세 번째 별에는 술꾼이 살았어요. 그는 술을 너무 많이 마시는 자기 자신이 부끄럽다며 한숨을 내쉬었어요. 술꾼은 술을 끊고 싶지만 부끄러움을 참을 수 없어 계속 술을 마신다고 털어놓았지요. 술꾼의 별을 떠난 어린 왕자는 돈만 밝히는 사업가를 만났어요. 그 다음으로 만난 사람은 가로등을 켜고 끄는 일을 했지요. 가로등지기의 별을 떠난 어린 왕자는 지리학자를 만났어요. 지리학자는 어린 왕자에게 아름다운 별, 지구에 가보라고 했어요. 호기심이 생긴 어린 왕자는 지구로 떠났어요. 지구에 도착한 어린 왕자는 메마른 사막에서 노란 뱀을 만났어요. 뱀은 어린 왕자에게 커다란 정원에 가보라고 알려주었어요. 뱀이 알려준 길을 따라가자 아름다운 정원이 나왔어요. 정원에는 장미꽃이 수천 송이가 피어 있었어요. 어린 왕자는 시무룩해졌어요. 왜냐하면 자기가 돌보던 장미가 세상에 단 하나뿐인 특별한 장미라고 알고 있었거든요. 그때 여우 한 마리가 꼬리를 살랑대며 다가오더니 말했어요. 내 장미처럼 나도 수많은 여우 중에 하나야. 하지만 너와 내가 친구가 되면 나는 너에게 특별한 여우가 되는 거란다. 그제야 어린 왕자는 별에 두고 온 장미가 정말 특별하다는 것을 깨달았어요. 그 장미는 세상에 단 하나뿐인 소중한 꽃이었던 거죠. 어린 왕자는 여우의 말에 귀 기울였어요. 내 삶에서 중요하고 의미 있는 것은 눈으로 봐서는 찾을 수 없어. 마음으로 보아야 해. 어린 왕자는 여우와 헤어진 후 사막을 가로질러 걸었어요. 그러다 비행기가 고장난 조종사와 마주쳤지요. 어린 왕자는 조종사에게 양 한 마리를 그려달라고 했어요. 조종사는 양을 그릴 자신이 없어서 어릴 적 그렸던 그림을 대충 그려주었어요. 어린 왕자는 그림을 보더니 시무룩한 표정을 지었어요. 이건 코끼리를 삼킨 보아뱀을 그린 거잖아요. 어서 복슬복슬 새하얀 양을 그려주세요. 조종사는 굉장히 기뻤어요. 그전까지는 자신의 그림을 알아봐주는 사람을 만난 적이 없었거든요. 자신감을 얻은 조종사는 이번에는 진짜 양을 그려보기로 했어요. 조종사는 정성스럽게 양 그림을 여러 장 그려 어린 왕자에게 보여주었지만 그 중에서 어린 왕자가 원하는 양은 없었어요. 한참을 고민하던 조종사는 양 대신 작은 상자를 그려주었어요. 자, 내가 원하는 양은 이 상자 안에 있어. 그림을 본 어린 왕자는 환한 미소를 지으며 기뻐했어요. 목이 마른 어린 왕자와 조종사는 마실 물을 찾아보기로 했어요.
그거 알아요? 사막이 아름다운 건 어딘가에 우물이 있기 때문이에요. 둘은 마침내 우물 하나를 찾았지요. 그 순간 어린 왕자는 자신의 별로 돌아갈 때가 됐다는 것을 깨달았어요. 밤하늘의 별을 보며 나를 떠올려 주세요. 어린 왕자는 조종사에게 작별 인사를 했어요. 그 순간 뱀이 불쑥 나타나 덥석 어린 왕자의 발목을 물어버렸어요. 그때 신비한 빛이 어린 왕자의 몸을 감쌌어요. 빛은 어린 왕자를 그의 별로 데려갔답니다. 빨간 구두. 옛날 어느 마을에 카렌이라는 소녀가 엄마와 단둘이 살고 있었어요. 그런데 그녀의 엄마는 병에 걸려 아파하고 있었어요. 병으로 고생하던 카렌의 엄마가 세상을 떠난 뒤 카렌은 마음씨 좋은 어느 할머니와 함께 살았어요. 어느 날 할머니는 카렌에게 돈을 주며 검은 구두 한 켤레를 사 신으라고 했어요. 하지만 카렌은 반짝반짝 빛나는 예쁜 빨간 구두 한 켤레를 샀어요. 카렌은 새로 산 구두가 무척 마음에 들었어요. 카렌은 언제나 빨간 구두를 신고 다녔어요. 빨간 구두를 신고 성당에도 가고 장례식도 참석했죠. 할머니는 그런 카렌이 못마땅했어요. 카렌, 빨간 구두를 신고 장례식이나 성당에 가는 건 옳지 못한 일이란다. 하지만 카렌은 할머니의 말을 듣지 않았어요. 또 빨간 구두를 신고 성당에 갔죠. 난 빨간 구두가 좋으니까 앞으로도 계속 신고 다닐 거예요. 카렌은 이렇게 대꾸했어요. 그때 갑자기 군인 하나가 불쑥 나타나더니 성당으로 들어가려는 카렌을 막았었어요. 군인은 지팡이 끝으로 카렌의 구두를 툭 치며 말했어요. 빨간 구두야, 영원히 춤을 추렴. 그러자 갑자기 카렌의 발이 제멋대로 춤을 추기 시작했어요. 춤추는 빨간 구두는 카렌을 여기저기로 끌고 다녔어요. 들판으로, 숲으로, 그리고 가시나무 밭으로도요. 카렌은 다리가 상처투성이가 되었지만 한순간도 쉴 수 없었어요. 카렌이 울면서 구두에게 멈춰달라고 빌어도 구두는 계속 춤을 추었어요. 빙글빙글 춤추던 카렌은 도끼를 든 남자를 만났어요. 카렌은 남자에게 구두를 벗겨달라고 했어요. 남자는 도끼를 내리쳐 구두를 벗겨주고 목발도 만들어 주었어요. 카렌의 발을 벗어난 빨간 구두는 춤을 추면서 어디론가 사라져 버렸어요. 카렌은 자신의 잘못을 뉘우치고 집으로 돌아갔죠. 그날 이후 카렌이 빨간 구두를 신는 일은 없었답니다. 크리스마스 캐럴. 어느 마을에 에비니저 스크루지라는 심술궂은 구두쇠 영감이 살고 있었어요. 스크루지의 머릿속에는 오로지 돈에 대한 생각뿐이었어요. 그는 크리스마스 전날도 직원 밥과 함께 돈 정리를 하며 보냈지요. 밥이 쭈뼛거리며 물었어요. 사장님, 오늘은 일찍 퇴근해도 될까요? 가족들이 저를 기다리고 있어요. 뭐라고? 꿈도 꾸지 마라. 얼른 책상에 앉아. 일이나 하게. 스크루지가 으르렁댔어요. 몇 시간 뒤 조카 프레드가 찾아와 크리스마스 파티에 와달라고 부탁했지만 스크루지는 입을 꾹 다물고 있었어요. 프레드가 돌아간 후 두 청년이 스크루지 집 문을 똑똑 두들겼어요. 청년들이 말했어요. 불쌍한 이웃을 도와주세요. 스크루지는 인상을 잔뜩 구기더니 소리쳤어요. 다시는 여기 얼씬도 말게. 스크루지는 늦은 밤까지 돈 정리를 하다가 깜빡 잠이 들었어요. 그런데 과거의 유령이 불쑥 나타나는 바람에
깜짝 놀라 잠에서 깨고 말았어요. 유령을 따라 과거로 간 스크루지는 외롭고 쓸쓸했던 어린 시절을 보게 되었어요. 그뿐만이 아니었어요. 돈 문제로 다투는 바람에 사랑했던 약혼자 벨이 떠나갔던 날도 눈앞에 떠올랐지요. 그만! 이런 나쁜 기억 따위 보고 싶지 않다고! 스크루지가 소리치자 과거의 유령은 사라져버렸지요. 스크루지가 어리둥절해야 하는 사이 현재의 유령이 모습을 드러냈어요. 유령은 즐겁게 식사하고 있는 밥과 그의 식구들을 보여주었지요. 밥과 부인은 가난한 데다 다리가 불편한 아들도 있었어요. 하지만 서로를 깊이 사랑하고 아꼈답니다. 스크루지가 따지듯 물었어요. 찢어지도록 가난한데 저렇게 행복하게 산단 말이야? 다음으로 유령이 데리고 간 곳은 조카 프레드네 크리스마스 파티였어요. 즐거운 크리스마스 보내세요. 그리고 사랑하는 스크루지 삼촌에게도 행복을 빌어주세요. 그 광경을 본 스크루지는 가슴이 뭉클했어요. 그 순간 유령은 어디론가 사라져버렸어요. 곧이어 미래의 유령이 나타나더니 스크루지를 으스스한 공동묘지로 데리고 갔어요. 묘지에 모인 사람들은 왁자지껄 떠들고 있었지요. 짠돌이 영감이 세상을 떠나고 나니 속이 뻥 뚫린 듯 시원하군요. 그러게 말이에요. 성질도 얼마나 고약했는지 친구 하나 없었잖아요. 스크루지는 벌벌 떨면서 죽은 사람이 누구인지 물었어요. 유령은 말없이 한 무덤의 비석을 가리켰지요. 묘비에 적힌 이름은 놀랍게도 에비니저 스크루지였어요. 스크루지는 덜덜 떨면서 빌었어요. 유령님, 이제부터 착하게 살 테니 한 번만 용서해 주세요. 정신을 차려보니 아침이 밝아 있었어요. 스크루지는 후다닥 창가로 달려갔어요. 거리는 크리스마스를 맞아 나온 사람들로 북적이고 있었지요. 스크루지는 미안한 마음에 커다란 칠면조를 사서 밥의 집으로 보냈어요. 그리고 선물을 사서 프레드를 찾아갔지요. 그날 이후 스크루지는 불쌍한 사람들에게 베풀며 살겠다고 결심했어요. 그리고 평생 따뜻한 마음씨를 간직하며 행복하게 살았답니다. 개미와 배짱이. 드넓고 푸른 들판에 개미와 배짱이가 살고 있었어요. 개미는 매일매일 땀을 뻘뻘 흘리며 열심히 일했어요. 그러나 배짱이는 시원한 그늘에서 기타 연주에 맞춰 즐겁게 노래하기만 했어요. 해가 쨍쨍 내리쬐는 여름날, 배짱이는 개미가 커다란 먹이를 나르는 걸 봤어요. 배짱이는 노래를 멈추고 개미에게 이렇게 물었어요. 개미야, 햇볕이 뜨거운데 왜 고생해서 일하는 거니? 겨울에 먹을 식량을 챙겨놓는 거야. 겨울은 춥고 먹을 것도 없으니 그때 굶지 않으려면 지금 일해야 해. 개미가 대답했어요. 하지만 배짱이는 개미를 도무지 이해할 수 없었어요. 아직 여름밖에 안 됐는데 벌써 겨울을 걱정한다고? 개미는 걱정이 너무 많아. 하지만 시간은 쏜살같이 흘러갔어요. 눈 깜짝할 사이 여름이 지나가고 울긋불긋 낙엽이 지는 가을이 되었지요. 개미는 배짱이가 겨울 준비를 잘하고 있는지 걱정됐어요.
배짱이를 찾아간 개미가 말했어요. 배짱이야, 이제 곧 겨울이 될 거야. 너도 슬슬 겨울 보낼 준비를 해야지. 하지만 배짱이는 개미의 말을 무시하고 계속 기타를 치며 노래를 했어요. 무슨 소리야? 겨울이 오려면 아직 한참 남았어. 배짱이는 느긋하게 여유를 부렸지요. 개미의 말대로 곧 추운 겨울이 찾아왔어요. 들판엔 펑펑 한방눈이 내렸어요. 눈으로 덮인 들판에는 먹을 것이 하나도 없었어요. 배짱이는 추위에 부들부들 떨며 들판을 샅샅이 뒤졌지만 먹을 만한 것은 어디에도 없었어요. 배짱이의 배에서 꼬르륵 소리가 났어요. 일도 안 하고 놀기만 하다니 정말 바보 같았어. 배짱이는 뒤늦게 자신의 잘못을 깨달았어요. 불쌍한 배짱이는 눈물을 흘리며 후회했지만 지나간 시간을 되돌릴 수는 없었답니다. 양치기 소년. 어느 평화로운 마을에 양치기 소년이 살았어요. 매일 혼자서 양을 돌보던 소년은 심심해서 견딜 수가 없었어요. 그러던 어느 날 소년은 재미있는 생각이 떠올랐어요. 소년은 마을을 향해 큰 소리로 외쳤어요. 늑대다! 커다란 늑대가 나타났다! 밭을 갈던 마을 사람들은 깜짝 놀라 얼른 언덕 위로 뛰어올라왔지요. 어디야, 어디? 우리가 당장 늑대를 내쫓아주마. 늑대요? 그냥 심심해서 장난친 거예요. 마을 사람들은 버럭 화를 내며 언덕을 내려갔어요. 며칠 뒤 지루했던 양치기 소년은 다시 한 번 더 장난을 치기로 했죠. 늑대다! 늑대다! 무시무시한 늑대가 나타났다! 착한 마을 사람들은 소년을 도와주러 헐레벌떡 언덕 위로 달려왔어요. 잠깐! 늑대가 안 보이는데? 장난이었어요. 같은 거짓말에 2번이나 속으셨네요. 소년의 무례한 말에 마을 사람들은 머리끝까지 화가 났어요. 며칠 뒤 양떼가 있는 언덕에 정말로 늑대가 나타났어요. 늑대를 본 양치기 소년은 깜짝 놀라 비명을 질렀어요. 진짜 늑대가 나타났어요! 하지만 마을 사람들은 단 한 명도 도와주러 오지 않았어요. 소년의 양은 늑대에게 몽땅 잡아먹히고 말았답니다. 피노키오. 옛날 어느 마을에 나이든 목수인 제페토 할아버지가 홀로 살고 있었어요. 제페토는 자식이 없었지만 늘 아이들을 좋아했어요. 어느 날 제페토 할아버지는 나무로 살아있는 듯한 인형을 만들었어요. 그는 인형에게 이름도 붙여주었지요. 피노키오가 좋겠군. 제페토 할아버지는 피노키오를 자식처럼 아끼며 정성껏 대해주었지요. 잘 자렴, 귀여운 피노키오야. 어느 깜깜한 밤, 제페토 할아버지가 깊은 잠에 빠져들자 어디선가 요정이 날아와 피노키오에게 마법을 걸었어요. 그러자 신기하게도 피노키오의 팔다리가 움직이기 시작했어요. 요정이 다정한 목소리로 말했어요. 잘 들으렴. 끊임없이 마음을 곱게 쓰고 정직하게 산다면
너는 진짜 소년이 될 수 있단다. 잠에서 깬 제페토 할아버지는 살아 움직이는 피노키오를 보고 기쁜 나머지 덩실덩실 춤을 췄어요. 피노키오야, 제페토 할아버지는 피노키오의 손에 동전 몇 잎을 쥐어주었어요. 그리고는 이렇게 말씀하셨어요. 이걸로 학용품도 사고 간식도 사 먹으렴. 그런데 학교로 가던 피노키오가 인형극 무대에서 흘러나오는 음악에 정신이 팔리고 말았어요. 심지어 가지고 있던 동전을 몽땅 내어주고 공연장 안으로 들어갔지요. 그리고는 무대로 바싹 다가가 음악에 맞춰 신나게 춤을 췄어요. 욕심 많은 인형극 주인은 피노키오를 이용해 돈을 벌 생각으로 그를 우리 안에 가두어 버렸어요. 아저씨, 잘못했어요. 다시는 학용품 살 돈을 엉뚱한 데 쓰지 않을 테니 한 번만 봐주세요. 부탁이에요. 피노키오가 눈물을 뚝뚝 흘리며 애원하자 인형극 주인은 그를 우리에서 꺼내주었어요. 그리고 동전도 돌려주었지요. 동전을 받아 집으로 걸어가던 피노키오는 거짓말쟁이 여우와 고양이를 만났어요. 꽤 많은 여우가 말했어요. 귀여운 꼬마야, 우리랑 같이 마법의 숲으로 가서 땅을 파고 동전을 심는 건 어때? 낮잠을 자고 일어나면 동전을 2배로 늘려주는 신기한 숲이란다. 깜빡 속아 넘어간 피노키오는 서둘러 땅을 팠어요. 구덩이에 동전을 모두 넣은 다음 새근새근 기분 좋게 낮잠을 잤지요. 긴 낮잠에서 깨어난 피노키오는 구덩이가 파헤쳐진 걸 보고 깜짝 놀랐어요. 어떡하지? 누가 내 동전을 전부 훔쳐가 버렸어. 그때 피노키오의 눈앞에 요정이 나타났어요. 피노키오야, 왜 울상을 짓고 있니? 별일 아니에요. 집으로 가는 길을 잃어버려서 그런 거예요. 그때 갑자기 피노키오의 코가 쑥 길어졌어요. 그러자 요정이 다그쳤어요. 피노키오, 거짓말을 했구나. 또 거짓말을 하면 코가 더 길게 늘어날 거야. 잘못했어요. 사실은요, 오늘 학교 안 가고 놀기만 했어요. 아버지가 주신 돈도 다 잃어버렸고요. 피노키오가 사실대로 말하자 코가 점점 줄어들더니 원래대로 돌아왔어요. 숲을 빠져나온 피노키오는 길에서 한 소년을 만났어요. 피노키오야, 나랑 놀이공원에 가지 않을래? 놀이기구 타면서 온종일 재밌게 노는 거야. 소년과 피노키오는 놀이공원에 도착했어요. 둘은 이곳저곳을 돌아다니며 시간 가는 줄 모르고 그저 놀기만 했어요. 그때였어요. 피노키오의 두 귀가 위로 쑥쑥 커지더니 당나귀 귀로 변해버렸어요. 엉덩이에는 뻣뻣한 털이 달린 꼬리까지 생겼고요. 피노키오는 순식간에 당나귀가 되어버렸지요. 이게 무슨 소리야? 내가 왜 당나귀로 변한 거지? 당나귀가 된 피노키오는 헐레벌떡 놀이공원에서 뛰쳐나왔어요. 정신없이 달리던 피노키오는 그만 바다에 빠지고 말았어요. 차가운 바닷물은 피노키오를 원래 모습으로 되돌려 주었지요. 그때 갑자기 커다란 고래가 나타나 피노키오를 한 입에 꿀꺽 삼켜버렸어요. 피노키오는 캄캄한 고래배 속에서 희미한 빛을 발견하고 그쪽을 향해 걸어갔어요.
그 빛은 제페토 할아버지의 촛불에서 나온 빛이었지요. 어둡고 축축한 고래배 속에서 피노키오는 제페토 할아버지를 만났어요. 내 아들아, 살아 있었구나. 너를 찾아 온종일 헤매다 큰 바다까지 나갔단다. 그러다 그만 큰 고래에게 잡아먹히고 말았지. 아버지, 사랑해요. 오늘부터 아버지 말씀을 잘 듣는 착한 아이가 될게요. 고맙구나. 우선 여기서 어서 나가자꾸나. 어디 보자. 방금 좋은 생각이 떠올랐어요. 피노키오는 나무 조각을 한 곳에 모으고 모닥불을 붙였어요. 콜록콜록 고래가 기침을 하자 제페토 할아버지와 피노키오는 고래 숨구멍을 통해 고래 밖으로 나올 수 있었어요. 두 사람은 바다를 떠나 무사히 집에 도착했어요. 그날 밤 요정이 피노키오의 방으로 찾아왔어요. 귀여운 피노키오, 이제 너에게도 따뜻한 마음이 생겼구나. 오늘부터 진짜 소년이 되어 더 행복하게 살아가렴. 잠에서 깬 피노키오는 기뻐서 환호성을 질렀어요. 인간이 된 피노키오는 사랑하는 제페토 할아버지와 함께 오래도록 행복하게 살았답니다. 좋아요와 구독 버튼 눌러줘.